ได้ทำคุณประโยชน์หื้อแก่ประเทศชาติบ้านเมือง แก่พระศาสนา พระองค์ได้ตรัสไว้ว่า เราจะปกครองโดยธรรม เอาธรรมะทศพิธราชธรรมเนี่ยมาปกครองพี่น้องประชาชน เพราะฉะนั้นวันพรุ่งนี้บรรยากาศวันนี้ก็เย็น ญาติโยม เย็นสบาย คล้ายๆ ก็จะเข้าถึงวันสวรรคตของพระองค์ในวันพรุ่งนี้ ทางข้าราชการบ้านเมืองตลอดถึงรัฐบาล ได้ประกาศกั๋นไปทั่ว คือน้อมระลึกถึงพระคุณของพระองค์ท่าน ได้ทำบุญตักบาตร ตี้อำเภอฝางเขาก็จะมีก๋านทำบุญตักบาตร ได้นิมนต์พระสงฆ์สามเณรจ๋ำนวน 89 รูป ณ ตี้ลานอนุสาวรีย์พระเจ้าฝาง ในวันพรุ่งนี้ ญาติโยมนะ ทำบุญตักบาตรข้าวสารอาหารแห้งจตุปัจจัย แล้วก็จะหยาดน้ำอุทิศเป๋นพลังของพี่น้องประชาชน พสกนิกรปวงชนชาวไทย ถวายแด่พระบาทสมเด็จพระเจ้าอยู่หัว ภูมิพลอดุลยเดชรัชกาลตี้ 9 ญาติโยม อันนี้เราอยู่พื้นแผ่นดินไทย พื้นแผ่นดินไทยนั้นมีสถาบันสำคัญคือสถาบันชาติ ศาสนา และก็พระมหากษัตริย์ ชาติ ศาสนา พระมหากษัตริย์ ชาติไทยได้ถูกกอบกู้เอกราชมาตั้งแต่กรุงศรีอยุธยา ญาติโยม เฮาเสียกรุงไปครั้งนึ่งถึงสองครั้ง เสียหื้อแก่พม่า รบทัพจับศึก ก๋านพม่า พม่าเปิ้นมากรีธาทัพล้อมกรุงศรีอยุธยา เสียไปถึงสองครั้งสองครา เพราะอะหยัง เพราะว่าประชาชนคนเฮาตี้อยู่เกิดความแตกแยก ความสมานสามัคคี รวมกันเราอยู่ แยกหมู่เราตาย รวมกันวุ่นวาย แยกกันตายดีกว่า ญาติโยมนะ ถ้ารวมกันเราอยู่ แยกหมู่เราตาย ถ้ารวมกันวุ่นวาย แยกกันตายดีกว่า เพราะฉะนั้นญาติโยมท่านสาธุชน ก็เราต้องมีความสมานสามัคคี เป๋นอันนึ่งอันเดียวกั๋น ในก๋านปกครองในระบอบประชาธิปไตย โดยมีพระมหากษัตริย์เป๋นประมุข ญาติโยม ในวันพูกนี้เป๋นวันเศร้า วันโศก วันอาลัยอาวรณ์ อาลัยอาวรณ์ในก๋านจากไปของพระชนมาธิเบศร พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระภูมิพลอดุลยเดช พระองค์ปกครองโดยธรรม เอาธรรมะเป๋นตี้ปึ้ง เป๋นสรณะ ดูแลพระเจ้าพระสงฆ์ จะทุกปี๋เนี่ยจะมีก๋านพระราชทานสัญญาบัตรพัดยศ แต่งตั้งยศฐานะพระครูเจ้าคุณต่างๆ เนี่ยญาติโยม เพราะฉะนั้นวันพรุ่งนี้ก็เชิญชวนญาติโยมนะ ไปร่วมทำบุญสุนตานตวยกั๋น หยาดน้ำหมายตาน ใผบ่ได้ไปอยู่ตี้บ้านตี้จองก็อนุโมทนาสาธุ แล้วก็มีรูปพระบาทสมเด็จพระเจ้าอยู่หัวก็เอามาตั้งไว้ระลึกถึงพระองค์ท่าน โยมผ่องศรี วรนุช ต๋อนนี้อายุ 81 ปี๋ เป๋นนักร้อง เป๋นราชินีแห่งลูกทุ่ง วันนั้นได้หันไลน์ ออกไลน์ ออกเฟซบุ๊กว่า เปิ้นได้รับพระราชทานแผ่นเสียงทองคำ ได้ไปเฝ้าพระบาทสมเด็จพระเจ้าอยู่หัวนี้หลายครั้ง อู้เถิงพระบาทสมเด็จพระเจ้าอยู่หัวแล้วน้ำตาคลอไหลอาบแก้มนะ ว่านึกเถิงบุญบารมีของพระองค์ท่าน ซึ้งในพระทัย ในฐานะตี้เป๋นคนไทย เป๋นคนไทย ระลึกเถิงพระคุณของท่าน คราคราวใดเนี่ยก็มันอัดอั้นตันใจ๋ นี่นักร้องชื่อดัง แผ่นเสียงทองคำ คือผ่องศรี วรนุช ตี้ร้องเพลงรถด่วนสายใต้นะ เนี่ย แล้วฝนหน้าหนาวเนี่ย ญาติโยม เฮาฟังบ่เบื่อบ่ก้าย คุณผ่องศรีเนี่ย แต่บ่าเดี่ยวนี้เปิ้นได้ทำพิพิธภัณฑ์เน่อ คุณผ่องศรี วรนุชเนี่ย พิพิธภัณฑ์อยู่พุทธมณฑลสาย 5 นครปฐม วันหลังอาตมาก็จะไปเอี่ยวผ่อ เปิ้นจะเก็บฮูปเก็บหยัง แล้วก็ทำหุ่นคุณของผ่องศรีวรนุชเนี่ย ทำหุ่นไว้เป๋นตี้ระลึก เป๋นบุคคลสำคัญนะ ญาติโยมนะ บุคคลสำคัญของประเทศ ตี้ได้คัดเลือกเป๋นผู้ตี้ทำคุณประโยชน์แก่ประเทศชาติบ้านเมือง ได้กล่อมเสียง เอาเสียงมากล่อมหื้อแก่ป้อแม่ปี้น้องประชาชน แต่ก่อนนี้จะคู่กับคุณสุรพล สมบัติเจริญ คุณสุรพล สมบัติเจริญเนี่ย เพลงทุกเพลงบ่เกยตี้จะว่างเว้นทิ้งไป ญาติโยมฟังและเข้าใจ๋ และก็สามารถตี้มองเห็นภาพพจน์ และแหมท่านนึ่งตี้ร้องเพลงได้จับใจ๋ ก็คือคุณทูล ทองใจ ทูล ทองใจนี่ โอ้ สุดยอด ญาติโยม ร้องเพลง แต่เดี๋ยวเพลงบ่าเดี่ยวนี้มันปันก้าย บางทีฮ้องเพลงมาอมลิ้นเหียเนาะ นักร้องบ่าเดี่ยวอมลิ้น ปากบ่ใค่ชัด อู้ก็บ่ใค่ชัด อมลิ้น ญาติโยม อมลิ้นนี่คงจะ อู้ แล้วก็ชอบฟังกั๋นว่า เออ แล้วก็เอามาเต้นมาแสดงกั๋น บ่เหมือนกับเพลงเก่าๆ นี่ท้าวถึงว่า คุณผ่องศรีวรนุชเนี่ยเป๋นอาทิเป๋นตั๋วอย่างของปี้น้องปวงชนชาวไทย อาตมาได้ไปกรุงเทพฯ เมื่อใดก็จะไปแอ่วผ่อพิพิธภัณฑ์เปิ้น เปิ้นแสดงตี้ไหน เกิดตี้ไหน แล้วก็ทำคุณประโยชน์ ร้องเพลงจับใจ๋มาก รถด่วนพิศวาสเนี่ย ญาติโยมเนี่ย รถด่วนพิศวาส เพลงทุกเพลงของคุณผ่องศรีวรนุชนะ ต๋อนนี้เป๋นคุณย่าละ อายุ 81 ปี๋ละ ยังมีชีวิตอยู่ เปิ้นว่าชีวิตตี้เหลือน้อยนิดเนี่ย อยากจะทำต๋นหื้อเป๋นประโยชน์แก่บุคคลอื่น บางทีรายก๋านกุศล รายก๋านสุโถนตี้เปิ้นเชิญเชื้อไป ก็บ่เอาสตางค์ ญาติโยม ร้องเพลงบริจาคในก๋านกุศล จ้วยน้ำท่วมพ่อง จ้วยไฟไหม้ไต้ลาม จ้วยคนตุ๊กข์ยากลำบาก นี่เหมือนกับกำสอนของพระพุทธเจ้าว่า พุทธเจ้าสอนว่าคนเฮาเกิดมา จะต้องจ้วยเหลือตั๋วเองและจ้วยเหลือมนุษย์โลกตี้อยู่ร่วมกั๋น และก็พระพุทธเจ้าก็บัญญัติว่า มนุษย์โลกตี้อยู่ร่วมกั๋นเนี่ยจะสร้างสรรค์และมีความสุข จะต้องมีศีลห้า ญาติโยมนะ ศีลห้า นึ่ง เว้นจากก๋านฆ่าสัตว์ตัดชีวิตนะ เบียดเบียนสัตว์เล็กสัตว์น้อย สัตว์ตี้มีชีวิตหน่ออินทรีย์ จะไปข้ามขาลาวี จะไปบุบเขา จะไปฆ่าเขา ญาติโยม อย่างคนตี้ฆ่าสัตว์ใหญ่เนี่ยนะ เปิ้นก็มาเล่าหื้อฟัง ฆ่าวัวฆ่าควายเนี่ย เปิ้นว่าถ้าย้างฆ่าเมื่อใด เลือดมันแห้งจากเขียงเมื่อใดเนี่ย มันจะเริ่มเข้ามาเบียดเบียน เพราะสัตว์ใหญ่เป๋นสัตว์ตี้มีคุณกับเฮา เป๋นวัวเป๋นควาย เขาว่าเอาไปในตี้ตะแลงแกง เอาไปตี้มัดหลัก จะเอาค้อนบุบหัวเปิ้น เอามีดมาแตงเปิ้นเนี่ย ต๋ามันขวาง ญาติโยมเน่อ ต๋าขวาง และก็ต๋าละห้อย น้ำต๋าไหลขอชีวิต บางทีมันสวัดนะ สวัดเยือกดังเนี่ย ล่นนะ ล่นไป ออกไปจากตี้โรงฆ่าสัตว์ ไปเซาะหาคนตี้จะมีความเมตต๋าเขา กรุณา บางคนไปปะก็ไถ่ชีวิต ไถ่ชีวิตโคกระบือ ไถ่แล้วเอาไปไว้ตี้วัด มันก็ฮู้กุณเน่อ สัตว์นี่นะ ฮู้กุณ ตุ๊เจ้าไปบิณฑบาตก็ไปตวยนะ ไปตวย อย่างหมูก็ดี สัตว์ วัวควายก็ดีนะ มันฮู้กุณ หมาก็ฮู้กุณ ตุ๊เจ้าไปบิณฑบาตหันจังหวัดนึ่ง เอาควายไปบิณฑบาตตวย เอาแจ๊ะ เอาแจ๊ะใส่หลังควายเนี่ย ใส่อย่างถุงเป๋อสองถุงนี่นะ บิณฑบาตแล้วก็เอาขนมนมเนยอย่างใส่ ควายนั้นก็เวลาเดินเตียวเนี่ยบ่ล้ำ บ่เกยล้ำหน้าตุ๊เจ้า ตุ๊เจ้ายักยุก ยุกรับบิณฑบาต มันก็จุกตวย นะ ยุกตวย เอาภาพต๋ามับมับ สุนัขก็เหมือนกั๋น ญาติโยม สุนัขตี้ไปบิณฑบาตหรือหมานี่นะ ตี้เฮาเลี้ยง มันก็คอยตี้จะปกป้องครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ดูแลสถานตี้ เวลาหลับดึกตื่นค่อนคืน หมามันยังบ่หลับเน่อ อย่างหมาวัดเนี่ย มันจัดกั๋นเป๋นตี้เป๋นตี้ มันมีหัวหน้าหมา ค่ำมามันจะประชุมละ ประชุมหัวหน้าหมานี่นะ วันนี้สูเขาไปอยู่ตี้หั้นเน่อ ไปอยู่ตี้หน้ากุฏิหลวงพ่อ อยู่ลานอนุสาวรีย์ ไปเฝ้าอนุสาวรีย์ไว้ อยู่ปากประตู๋ อยู่ปากตู๋วัดเนี่ย มันจัดกั๋นเป๋นสัดเป๋นส่วน มาเป๋นสัตว์เดรัจฉานนะ บ่ฮู้กำคนน่ะ มันฮู้กุนน่ะ ญาติโยมฮู้กุนนะ อันนี้เฮาจะไปทำร้ายทำขาดมันนะ ประก๋านตี้สอง พระพุทธเจ้าสอนว่า หื้ออยู่ด้วยกั๋นด้วยความรัก จะไปแมดของกั๋น จะไปลักของกั๋น บางคนหันสตางค์เปิ้นมีบ่ได้ ญาติโยม คอยมือสาวยาว จะหาตางล้วง จะหาตางแมดของเปิ้น พระพุทธเจ้าบัญญัติว่าของใผของมัน บ่มีก็อดโชคอย่างเสือ จะไปแมดของเปิ้นมากิ๋น คนทุกวันเนี่ยตี้มันไปแมดของเปิ้น ไปกิ๋นของเปิ้น ไปโลภไปอำของเปิ้น ไปโลภไปอำเนี่ย ญาติโยม ส่วนมากคนบ่ปกติ จิตใจ๋บ่ปกติ ไปติดยาพ่อง ไปติดเหล้าพ่อง หยังพ่อง ถ้ามีกิ๋นนะ ต๋าแว่นแว่นแว่นนะ ญาติโยม เซาะ โอ้ ลำบาก พระพุทธเจ้าบัญญัติศีลข้อสองว่า อทินนาทานา เวรมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านถือเอาสิ่งของตี้เจ้าของไม่ได้ให้ โดยอาการหยิบฉวยขโมยของบุคคลอื่น โดยเฉพาะอย่างยิ่งของวัด ญาติโยมเน่อ ของวัดวาอาราม ถ้าบ่ได้รับอนุญาตปงปันจากพระเจ้าพระสงฆ์ ถือว่าต๋ายไปเป๋นเปรต เป๋นเปรตเฝ้าวัดใจ๊หนี้ใจ๊กรรม วันพระวันศีลดึกดื่นค่ำคืนก็มากวาดนั่นกวาดนี่ ของตกในวัดเป๋นของสงฆ์หมด ญาติโยม เป๋นเงินเป๋นจตุปัจจัยไทยทาน วัดพระบาทอุดมเฮาก็ถูกงัดแงะ ถูกบุบตู้ ถูกลักขโมยหยิบฉวย แต่ยังจับบ่ได้ แต่ว่าเฮาก็ได้แจ้งไว้ละ ญาติโยมเน่อ แจ้งไว้ละ แจ้งหยาดน้ำไว้ละ บ่หื้อมันมีความสุข หื้อมันมีโรค มีภัยไข้เจ็บ หื้อมันปันต๋าย เอี้ย แจ้งไว้ละ หยาดน้ำไว้ละ นี่ญาติโยมเป๋นส่วนนึ่ง เพราะฉะนั้นญาติโยมท่านสาธุชนควรระมัดระวัง คนโจ๋รเนี่ย เฮาบ่ฮู้ว่าใผเป๋นใผ ใผเป๋นใผบ่ฮู้ และคนตี้ฮู้จ้วยบอกหลวงพ่อกำ นะ ใผฮู้น่ะ หลวงพ่อก็จะไปบอกตำรวจ และคนตี้ฮู้ว่าคนนั้นเป๋นโจ๋ร คนนั้นไปหยิบไปฉวยมาลักมาจก ก็จะเอาท่านผู้ฮู้นี่เป๋นพยานนะ เป๋นพยานหื้อแก่ตำรวจ เฮาก็จะได้จับได้ยับ เอาไปใส่คุกใส่ตาราง เนี่ย ญาติโยมจ้วยบอกกำ จ้วยบอกกำ เพราะว่าหลวงพ่อบ่ฮู้ บ่ฮู้ ใผฮู้พ่อง ดูเหมือนจะแม่บ้านเฮาหลายท่านหลายคนฮู้ว่าโจ๋รมี บุ้ย บอกกำเด้อ บอกกำเด้อ ต่อไปศีลข้อตี้สาม กาเมสุมิจฉาจาราเวรมณี ไปล่วงเกิน นะ จะไปล่วงเกินสิ่งตี้รัก สิ่งตี้เปิ้นมีเจ้าของเป๋นผัวเป๋นเมีย เรียกว่าข้อกาเมเนี่ย ผิดลูกผิดเมียคนอื่น หน้าลอกต๋าเลี่ยม ญาติโยม เปิ้นว่าหน้าลอกต๋าเลี่ยม บางคนป้อจายบางคนเนี่ย ตั๋วเอาตั๋วบ่รอดนะ ทำเป๋นหน้าลอกต๋าเลี่ยม อู้สิทธิ์ อู้ก๋าย อู้ใค่เคลมเปิ้น ใค่เคลมเปิ้น ใค่ฮู้จักเปิ้น นะ เนี่ย อันตรายญาติโยมนะ อันตราย เพราะฉะนั้นตี้มันเดือดร้อนวุ่นวายเนี่ยก็ผิดลูกผิดเมีย ยิงกั๋นฆ่ากั๋น ผัวบ่ปอใจ๋ ไปยิงเมีย เมียบ่ปอใจ๋ไปฆ่าผัวเนี่ย คางกั๋น ญาติโยมเนี่ย คางกั๋น อิจฉาต๋าร้อนต่อกั๋น ผิดลูกผิดเมียนี่ เป๋นศีลตี้พระพุทธเจ้าบัญญัติขึ้น ข้อสาม ข้อตี้สี่ ศีลของพระพุทธเจ้าบัญญัติขึ้นก็คือข้อมุสา มุสานี่คือโกหกมดเท็จอะ บางทีอู้ปดมดเท็จ เฮาจับได้อยู่นะ ฮู้อยู่ เขินอยู่นะ มันเขินอยู่ก็ยังอู้ปดมดเท็จ อู้สิ่งตี้บ่เป๋นสัจจะสัจจัง สัจจะเป๋นสิ่งตี้ไม่ต๋าย ญาติโยมเน่อ จะไปอู้ปดมดเท็จ ลับก้านบังใบ บางคนเนี่ยมันยังบ่ฮู้แต๊นะ บ่ฮู้แต๊ แล้วก็อู้ไปเลย อู้บ้านเฮาบ่เตื้อ ไปอู้ในกาด อู้ในกาดแล้วอู้ในรถน้อยปุ้น มันพดไปเผียวตี้ไหนตี้เบา แล้วก็บ่ฮู้ตั๋วเองตี้อู้ไปเนี่ยขาดสติ ขาดความยับยั้งชั่งใจ๋ เปิ้นก็เล่าละ วัดนั้นวัดนี้ คนนั้นคนนี้ ครูบาอาจ๋ารย์เจ้าอาวาสยังบ่ปกครองดูแล นะ มันไปแผ่วตี้ไหนตี้เบาเนี่ย อู้บ่กึ๊ดอะนะ อู้บ่กึ๊ด เกิดความหายนะ ความเสียหาย เพราะฉะนั้นพุทธเจ้าบัญญัติศีลข้อตี้สี่ มุสาวาทา คือเว้นจากก๋านพูดเท็จ พูดส่อเสียด บ่ฮู้ความจริงจะไปอู้เตื้อ จะไปอู้เตื้อ เกิดความเสียหาย ญาติโยม ความเสียหายเกิดขึ้นก็ศรัทธาประสาทะ ความเชื่อ ความเลื่อมใส บางโทก็เจื้อไปต๋ามกำอู้นะ ลิ้นมันบ่มีดูก เจื้อไปอู้ ชอบบืนปากใส่เปิ้นพ่อง จุนปากใส่คนนั้นคนนี้พ่อง อู้เข้าข้างตั๋วเองตั๋วเก่า บางทีก็ยกยอต๋นนั้นต๋นนี้ตี้ตั๋วเองบ่ฮู้แต๊ เนี่ย ญาติโยม อันนี้ข้อศีลข้อตี้สี่